హీరో పవన్ కళ్యాణ్, కమెడియన్ అలీ ప్రాణ స్నేహితులు అనే సంగతి తెలిసిందే. పవన్ కళ్యాణ్ హీరోగా తెరకెక్కిన మెజారిటీ సినిమాల్లో అలీ నటించారు. అయితే 2019 ఎన్నికల సమయంలో మాత్రం పవన్ కళ్యాణ్, అలీ మధ్య విభేదాలు వచ్చాయి. అలీ జనసేన పార్టీలో చేరతారని ఆయన అభిమానులు భావించగా, అలీ మాత్రం వైసీపీలో చేరి అందరికీ షాక్ ఇచ్చారు. ఆ తర్వాత పవన్కు, అలీకి మధ్య గొడవలు వచ్చాయని వార్తలు ప్రచారంలోకి వచ్చాయి. అయితే తాజాగా ఓ ఇంటర్వ్యూలో పాల్గొన్న అలీ పవన్ కళ్యాణ్తో గొడవ గురించి స్పందించి స్పష్టతనిచ్చారు. గతంలో పవన్ అలీపై కొన్ని కామెంట్లు చేశారు. ఆ మాటలు విన్నవారంతా వీరి మధ్య సఖ్యత చెడిందా అని అనుమానపడ్డారు. అయితే దాని గురించి మాట్లాడుతూ, పవన్ కళ్యాణ్తో ఆ టైం అలా జరిగిపోయిందని, ఆయన మనసులో నుంచి ఆ మాట రాకపోయినా ఎవరో చెబితేనే ఆయన చెప్పారు తప్ప ఆయన అలా అనే వ్యక్తి కాదని అలీ అన్నారు. పవన్ కళ్యాణ్ తన గురించి అన్న మాటల విషయంలో తాను ఫీల్ కానని ఆయన చెప్పుకొచ్చారు. స్నేహితులు అంటే ఒక మాట తను అనడం, ఒక మాట నేను అనడం జరుగుతుందని అలీ వెల్లడించారు. గొడవలు వచ్చినా మళ్ళీ కలుసుకుంటామని, పవన్ కళ్యాణ్కు తనకు మధ్య ఉన్న శత్రుత్వం శాశ్వత శత్రుత్వం కాదని అలీ చెప్పుకొచ్చారు. తాను రాజకీయాల్లో జాయిన్ అయిన రోజే రాజకీయాలు వేరు, సినిమాలు వేరు, ఫ్రెండ్షిప్ వేరు అని చెప్పానని అలీ తెలిపారు. పవన్, తాను రాజకీయాల పరంగా వేరైనా అంతకు మించి తమ మధ్య ఏ సమస్యలు లేవని అలీ చెప్పుకొచ్చారు.